ప్రతి మనిషి యెహోవా పెట్టిన దీపం బ్రతుకుతున్నాడంటే ప్రతి మనిషిని యెహోవా వెలిగించారు. దేవుడు ఇచ్చిన ప్రాణాన్ని బట్టి ఇప్పుడు నువ్వు ఎలాగంటే అలాగ విర్రవీగవద్దు, దేవుణ్ణి దూషించవద్దు. బుద్ధిహీనుడు దేవుడు లేడు అని అనుకుంటాడు. మనుషుడు కోపపడితే దేవుడు క్షమించుతుండు, అది దేవుడే కోపపడితే ఏమవుతుందో ఒక్కసారి ఊహించు. మనుషులు సైతం కోపపడితే గాజా బూడిదెవలైంది. దేవుడు కోపపడితే భూకంపాలు, సముద్రాలు ఉప్పొంగుతాయి. ఈ భూమిలో నీవెంత ఒక కిరణం లాంటి వాడు మనుషుడు కనుక దాన్ని కనిపెట్టుకొని జాగ్రత్తగా నడుచుకో. నీ ఇష్టం వచ్చినట్టు ప్రవర్తించమాకు. దేవుడు ఇచ్చిన ప్రాణమునకు నీవు భూమి మీదకి వచ్చినందుకు దాని విలువేంటో నీవు తెలుసుకో. ఆ విలువ తెలుసుకొని నీవు లెక్క చెప్పవలసి వచ్చి ఉన్నది. నీవు న్యాయపీఠము వద్ద నిన్ను దేవుడు లెక్క అడిగినప్పుడు నీవు ఏమి చెబుతావు? నీవు దేవుణ్ణి నమ్ము. దేవుణ్ణి నమ్మకపోయినా పర్లేదు, కానీ ప్రజలను దూషించవద్దు, ప్రజలను ద్వేషించవద్దు. క్రైస్తవులు, ముస్లిమ్స్, హిందూస్ ఎవరికి నచ్చిన మతాన్ని వాళ్ళు స్వీకరించుతున్నారు. నీవు దూషించవద్దు. నిన్ను లేని పొరుగు వారిని ప్రేమించుము. ఎవరు ఆ రీతిగా ప్రేమిస్తున్నారు? మనుషులు ప్రేమించేటట్టు ఉండాలి. నీకు 70 సంవత్సరములు లేదా అధిక బలముండిన విడల 80 సంవత్సరములు నీ ఆయుష్ ఉంటుంది. ఇంతలోనే నీకు ఇంత మిడిసిపాటు అవసరమా? దేవుని గూర్చి భయపడి భూమి మీద ఉన్నంత వరకు బ్రతుకు. నీకు సాధ్యమైనంత వరకు మనుషులతో ప్రేమగా ఉండు. మనుషులను ద్వేషించి ఒకరిని తక్కువ చూపు చూసి, డబ్బున్న వారిని ఎక్కువ చూపు చూసి అట్లా ఉన్నమాక. ప్రతి ఒక్కరిని సహోదర ప్రేమ కలిగి నువ్వులని పొరుగు వారిని ప్రేమించుము. ప్రతి మనిషిని ఇలువుగానే చూడుము. ఇలువు తక్కువగా ఎవరిని చూడవద్దు. ఎందుకనగా ఈ భూమి మీద ఉన్న ప్రతి మనిషిని దేవుడే సృష్టించుకున్నాడు. కనుక ప్రతి మనిషికి ఈ భూమి మీద ఉండే అధికారం ఉన్నది. ప్రతి మనిషి కూడా ఈ భూమి మీద ఉన్న ప్రతి మనిషి, ముస్లిమైనా, హిందువైనా, క్రైస్తవులైనా, ప్రతి మనిషి దేవుని మనిషి. మతాల మధ్యలో విభేదాలు పెట్టుకొని మనుషులను ద్వేషించమాకు. కానీ ఒక్క విషయం చెప్తున్నా, ప్రతి ఒక్కరూ ముస్లిమైనా, సాయిబైనా, హిందువైనా మనిషి అన్న విషయం మాత్రం మర్చిపోమాకు. మనిషి అన్న విషయం గుర్తుంచుకొని ప్రేమ కలిగి కలిసి మెలసి ఉండు. అప్పుడే నిన్ను నన్ను దేవుడు కాచి కాపాడతారు. ఈ భూమి మీద ఉన్న ప్రతి మనిషి క్షేమంగా ఉండునుగాక. ప్రతి ఒక్కరూ సహోదర ప్రేమ కలిగి జీవించునుగాక. ఆమేన్, ఆమేన్.